저희 집은 한 달에 2번 냉장고 정리하는데 쉽고 빠르게 정리하는 꿀팁 알려드릴게요. 먼저 유통기한 지난 소스, 안 먹는 음식 정리해줘요. 유통기한은 글씨가 작아서 보기 힘드니까 마스킹 테이프에 적어서 붙여줘요. 안이 안 보이는 스텐 제품은 키친 마카로 적어두기. 세제 묻혀 닦거나 소독수 뿌려주면 싹 지워져요. 냉장고 여닫을 때 생각보다 냄새가 많이 풍기니까 탈취제 꼭 넣어주는데 황토 세라믹 볼로 안전하게 사용할 수 있어요. 냉장고가 넓고 깊은 편, 칸을 나눠서 사용하면 빠르게 찾을 수 있고 버려지는 음식물 없이 모두 다 사용할 수 있어요. 식재료 체크해서 적어두면 식비 줄일 수 있어요.